వేప కిందంత పిండ మాటదో పోద్దో ఎద్దులు కడతావు అందుచేతని నాయన అయ్యా నా బ్రహ్మాయి అబవు కుటుంబం నువ్వు మాదిరి బ్రహ్మగుండములు పుట్టావా నాయన ఇక మధ్య బట్టలు తక్కువ వచ్చినాయి అందుచేతని పల్లికొండ పుట్టాడు పల్లెలకి పల్లికొండని పేరెట్టారు అమ్మా తనుముకు అండ తెచ్చినారు తమ్ముడు నీ తనుముకొండ ధరవేరు మా గంగా ఇద్దరు ఒక్కసారి తనుముకొండ ధరవేరి అమ్మా మా ఏరువు ఎలవంచు మా గంగా మా ద్వారక తనుముకొండ మా గంగా అమ్మా నా పదనాజు తనుముకొండ మా అమ్మ ఏడుపు ఎలమంచి ద్వారక తనుముకొండ సంపతి ఎలకొండ చక్కటి తనుముకొండ తుడుపుల కొండ ఆగడప్ప తనుముకొండ నాయుడు మా యాలవాడి తనుముకొండ నా 12 ఏదో పట్టంలో పోయి నా ఎలుపు అయ్యామడ నారాయణ నా పెంకోలు సావిల్లో పోయి నా పెద్ద తర భారీ రావు నా యారికన్ని నేసని పోయి నా యంత్రాజు పురాలు రావు అమ్మకంటే నేసినవే గంగోరా మనకి అవ్వసత్రవలు చూడు అమ్మవారి గారికన్ని నేసినవా మా యంత్రాజు పురాలు గజరాలు మా గంగో గజవేలి గోవమ్మ చూశావా అలాగ ఉండాలయ్యా అలే కొంత ఆకోట్లు రేపు కూడా మీరే అయ్యా నాయన మా గజరాలు మా గంగో ఈ పల్లి కొండను తీసుకోను ధనుముకొండొచ్చి గండ్రదోళానికి ఉయ్యాల కట్టి నాయన జోల పాటలు పాడతండి జోల పాటలు పాడితేనో అదే సమయానికి అదే టైంకి ఒట్టేటి నందాపురాల మీద నా అల్లుడు మాముళ్ళు అల్లుడు మామ ఆవులు కాస్తాండ్రు ఎవలెవలు వలరాజును బాపిరాజు చూశావా నాయన మతించిపోని కొమ్మితేనుకు నాగా నాయన పొద్దల్లావులుగా పొద్దుపోయి నాయన అయ్యా ఓ 4 మందికి తెచ్చారు వలరాజు ఒక పడని బాపిరాజు ఒక కడని పడుకున్నారు నాయన బలబల తెల్లారి బ్రహ్మనాథం అవుతుంది ఆయన అద్దె మధ్య రాత్రప్పుడు చూసిన మరణ సోల నొప్పు నడిచిందో ఒరి బాబిరాజు చెల్లిపోండర్రా ఒరి బలబల తెల్లారి సారికే నాయన వలరాజు అల్లుండు తెలుపుతున్నారు అల్లుడు ఒరి దగ్గర అల్లుడు మనకి జ్ఞానలుద్దు నేలవుతున్నదో నువ్వు అని కేకలేసి కోసిన ఇంకేటి నెగుతా బాపిరాజు చెల్లిపోండి చెల్లిపోండి అయ్యా ఏ వలరాజుకో తమ్ముడు వలరాజు గోలు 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 మనోలంబో ఎంత గోల పెడతల్లాడు చూడు ఒలి కల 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 కన్నీరు గంగో ఎంత కలవ దోకుతల్లడమ్మా ఒలి దొప్పును
నా కూతురు పాపం అడుగుతాదురా నా కూతురు పాపం అడిగితే బాయమ్మో సౌమ్య చేయి అమ్మ నా కూతురు పాపం అడిగితే నా కూతురు పాపం అడిగితే అమ్మా నేనేమో అని చెప్పుతా చూసావా కూతురు పాపం అడిగితే ఏమో అని చెప్తా మొన్నే పెళ్ళయింది పందిరి మీద ఆకులైనా రాలేదు చూసావా నాయన పందిరి మీద ఆకులైనా రాలేదు అయ్యా నట్టబాజిగాలు నట్టబాజిగాలు నట్టలే ఉన్నాయి చేతి కంకణాలు చేతులే ఉన్నాయి పందిరి మీద ఆకులైనా రాలేదురా అమ్మా అల్లుడు చెల్లిపోవడం అల్లుడో అల్లుడో అల్లుడలో గంగో అమ్మా అమ్మా ఎంత గోలు పెడుతున్నాడు 3 రోజుల దినం మధ్యాహ్నం గోలు పెడుతుండయ్యా 3 రోజుల దినం మధ్యాహ్నం గోలు పెడుతుండు వలరాజు చూశావా అమ్మా వలరాజు ఏడిసినేడుపుకో తమ్ముడు ఆడు కదకదలాడి కడపెక్కలల్లాడి గుండె మీద బరువు బండి బాలను చందమవుతున్నది నరవతారము చెమటెక్కి నా బారిపోయింది నాయన ఒళ్ళ సిరిజమట వరదలయ్యా నా దబ్బునకుంటూ పోయి ఆయన బాదుకుంటున్నాడు నా కూతురి పాపం అడిగితే ఓరి నాయన నేనే బారి చెప్పుతాను అని అని భూమి మీద బోరిగెళ్ళి ఏడుస్తాను నాయన ఏడుతుంటే అయ్యా అడుపుకు అన్నమనేదురో తమ్ముడు మనకి కడుపుకు అన్నమనేదు గంగా మనకి కంటికి నిద్రనేది చూడు మనకి కడుపుకు అన్నమనేదు కంటికి నిద్రనేదు అమ్మా అమ్మా వలరాజు గోలు పెడతల్లా వలరాజు ఏడిసిరేడుపుకో చిట్టిలో నుంచి అమ్మక జనమో చదించుదా చిట్టులో నుంచి అమ్మక జనము చదించుతుందయ్యా చిట్టులోని సీమ ఎందుకు ఎంత టైం అవుతాయి తీసుకో అమ్మా పాపం అయిపోతుంది చిట్టులోని సీమ ఒక జనమ చదించుతా చూశావా వలరాజు ఏడుతుంటే ఆయన నవాబ్రహ్మ నారదాములు కిన్నెరి కెంపురుతులు 6 కోట్ల 33 కోట్ల చక్రవర్తులు నవాబ్రహ్మ నారదాములు లక్షల కిన్నెరి కెంపురుతులు 6 కోట్ల కలిసి నాయన సాయివారు పాలికీలు పంపుతున్నారు మీకు సాయిమాను పాలికీలు గంగా అమ్మా గంగా మీ సాయివారు పాలికీలు వేదకు అన్నోరి మాయన్నోరన్నయ్యో అన్నయ్య అన్న నువ్వేడకరా మాయన్నా నీకు 3 రోజులు అవుతుందరో కడుపుకి అన్నం అనేది కంటికి నిద్ర లేదు ఎప్పుడు అల్లుడో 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 నీకు ఆలు పెట్టుకోనున్నా అన్న నాయన నువ్వు ఏడకరో రన్నయ్య ఓరి వలరాజు ఏడుతుంటోరి తమ్ముడు వలరాజు ఏడుతుంటే అమ్మా నా ఆవులు బాల చూడర్రా ఓ రావులు ఏడుస్తున్నాయే ఆ బోదు కోడిలు ఏడుస్తున్నా ఓరి పడ్డలు ఏడుస్తున్నాయో గంగా అమ్మా మురిని ఆగలు ఏడుస్తున్నా ఆవులు గోల ఆ
తాగబోదు కోటిలి గోల పడ్డల గోల మస్తాబు ఏనుగుల మత కచ్చింపులు అయ్యా ఒకటి కాదు రెండు కాదు మూడు కాదు నాలుగు కాదు 18 కోట్ల పశువులు దీనికి పడతమయ్యవు సేవాబోతులు మంచి పడతమయ్యవు మానాపత్రుల ఓగులు జోగులు వైరేగలు అతికి సన్నాసులు అల్లవో రావులు డెక్కల సన్నాలు బిగవల్లవులు డెక్కల సన్నాలు డేగబొల్లావులు కడకాలు సన్నాలు కవిలిబొల్లావులు ఒకటి కాదు రెండు కాదు మూడు కాదు నాలుగు కాదు 18 కోట్ల పశువులు ఓగులు వైరాగలు అతికి సన్నాసులు అల్లవో రావులు వైరాగల వైరాగలు ఆయన ఒలి పెక్కల సన్నాలు రా అన్నయ్యో అన్నయ్య నువ్వు ఆడుకురా మాయన్న నా రెల్లాగుడు అన్న కాసినాయిరో పోయి రెల్లాగుడు అన్న కాసి అయ్యా నా పెద్దావు పాలు తీసి ఆడక నాయన మా మొన్నామురా మాయన్న అని జావులేవద్దు మాపురమతోటి సాయిమాన పాలికీలేసాయి వేసి అమ్మా నా కనుము కొండ దరదేరి ఎద్దస్తున్నారు నా 12 ఎదురు పట్టంలో పోయి ఊరినాయి నా పెంకోలు సాగుల్లో నా యారికెళ్ళి లేసేట్రో పోయి అయ్యా నా యారికెళ్ళి లేచుని పోయి అయ్యా నా యంత్రాజపురాలు గావరు పడకండి సీదా అమ్మ మరొద్దు నాయ్ మరి చేయక మరి కోపం అయిపోకమే అయిపోయి అమ్మ పాగ తాగిద్ది గొంతుకు పట్టేద్దరు మా సినిమా కథ మీదకి మరి తీదాకపోతే ఇంకేరు తీయా తాగడు తాగడు రేపు చాలా రొడుతున్నాడే వాటర్ తాగిసే ఓ కొదరం బంగారమా గుండె జోరు తగిలించినాడు నా పదరం బంగారమో నా పాలికేలు తగిలించాడు నేను అద్దాలు తెల్లకోట నీ అందమైన గజకోట నీ చిలకల అవ్వాదే నీ చిన్న పోతున్నాడు చూశావా వలరాజు అమ్మా నాయన అయ్యా రామ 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 నువ్వు 12 చేతులు అమ్మా నా భాగీరథ గంగో నువ్వు బాడి చెవుల గంగో అమ్మా నువ్వు బామే జగచ్చివే అమ్మ నేను చెప్పన్న రాజ్యాలు నువ్వు తిరిక్కొని వచ్చినావా అమ్మని బెంగళూరు ఓ లేకమో నీదేరా ఏమి మాడిగుండ దేశమా మా మంచి గంగ
ఇది కేసరి బాత్రే నిధికి వినంత పరమా నేను రద్దు కళ్ళ చేశారు మా రోబినా మన్నారా చూశావా గంగా అమ్మా రొట్టె కళ్ళ చేశారు రోబినా మన్నా కేసరి బాత్రి కివినంద పరమా రొట్టె కళ్ళ చేసి మా రోబినా మన్యమా అంగా మంగా కలంగ చేసి మా యాపాలి భూపాలి మత్స్యమవుతారా ఆహా మౌలిగల దేశాలు పాలల్ల సీమ పరిగెళ్ళ సీమ గూలాల మాలాలు గుడిపరమ దేశం వెంకటగిరి పర్వతాలు యమున గోదావరి అమ్మా గంగా నువ్వు పాల సముద్రములోని గంగా పాని వేసిన నువ్వు పాల సముద్రములోని మాయమ్మ నువ్వు పాని వేసినావు కందోరు మా నేల సముద్రములోని మా గంగో పోయి అమ్మా నువ్వు నిద్ర చేయకున్నావా నా భాగిరాత మా గంగో పోయి అమ్మా నువ్వు బానేత కట్టు అమ్మ దేశ దేశాల మీద నువ్వు దేవిపోయినావు గంగా అమ్మనే దూరికే దూరిపో మా ఉత్తమైన దయ్యో అయ్యా అప్పుడు పరమధామ పల్లికొండ నాయన పల్లికొండ అమ్మా ఏమి చేద్దారు చూడు రాజు అమ్మా వలరాజు గోలు గోలు మనో గోల పెడతా నువ్వు ఎంత పని చేసినావు రల్లుడు అయ్యా నువ్వు చెల్లిపోనావు రల్లుడా నా మస్తాబి ఏనుగో రల్లుడు నా మదక జుంపునా డల్లుడా నువ్వు 12 ఎదురు పట్నము గంగో ఏదైనా జరగలే నువ్వు 12 ఎదురు పట్నము అమ్మా గంగా ఏదైనా జరగలే చూశావా అల్లుణ్ణి పట్టుకోని అమ్మా గోలు గోలు malo గోల పెడదా నా కూతురు పాపం అడిగితో అల్లుడు నేనేమని చెప్పుదాను రారయ్యా లేదమ్మ నీ నిర్ణయము అమ్మా గంగా ఒలి సోమవారం నాడు నీ సొగసైన పండుగలు ఒలి మంగళవారం నాడు నీకు పాలేటిలోని చూడు అల్లుడిని పట్టుకొని ఎప్పుడైతే దనమకొండ తీసుకెళ్తున్నాడు అమ్మా దనమకొండ తీసుకెళ్తున్నాడు ఆలవోరు పాపమ్మో కూతురు ఒరు పొద్దు తిరిగొన్నదో అద్దాల గిరి మేడ నుంచో పాపమ్మ దోత 6 మాసాలవుతున్నదో గంగా వెళ్ళిపోయిన పుణ్య పురుషుడు వస్తున్నాడు రాలిపడిన ముద్దుమా రాజ్యానికి ఎలుగా తెగిపోయిన ముద్దుమా దేశానికి ఎలుగా ఉండిపడిన ముద్దుమా ఒగానికి ఎలుగు నా పుణ్య పురుషుడు వస్తున్నాడు అని అమ్మా వద్ద తిరిగొన్నాదో అద్దాలి గిరిగా వారొచ్చొచ్చిన పాలికీలో గంగో నాదుకు చూడండి అమ్మా వాళ్ళు రుద్రభూములకి వెళ్తుంది గంగా ఇక్కడ వచ్చొచ్చిన పాలికీలో రుద్రభూములకి వెళ్తుంది గంగా నీకు కనికారమేను పుట్టలేదు గంగో ఇది కాటవరాజు పండుగ చూడు నీదెన్నులా పండుగ
మంది వచ్చినారు. అమ్మా గంగా ఎవల నోటికి మూకుడయ్యమన్నవా ఓలంక బోనాలు గంగోలి గంగా మరినేదంటారు చూడు నువ్వు చెయ్యానవంటారు గంగో నువ్వు దేవతవంటారు చూడు నీ చక్కనైన గాజు గల్లి కోట మీద ఒక జనముని ఎదురూపులు చూపించవో గంగా నీ గాజు గల్లి కోట మీద ఒక జనముని ఎదురూపులు చూపించితే అమ్మా ఈ బాబడీలు తొడుక్కొని చూడు నీ కమ్మ మోకల తండే నీ కడ గుర్తులేని బలగా నీ రాజులు చూసినావు రాజులు సరదాలు శాంబమంతులు బుద్ధమంతులు భూపతులు అనంతకోట ఆదవులు కోటి కొల్లమంద మేటి వల్లపై అమ్మ గంగా నీ రాజులు వచ్చినారు ఏ దేశాలంటూ గంగా నీ నిద్రూపులు చూడ్డానికి వచ్చినా 5 నిమిషాలు నీ అందమైన ఫోను మీద పడుకున్నట్టుగైతే అమ్మా నీ సత్యానికి మెచ్చుతారు రాజులు. పల్లికొండ ఎప్పుడైతే అమ్మా బాపిరాజు చెల్లిపున్నాడు తనుముకొండ తెచ్చారు కటికి మీద వేసి నాయన అవన ముట్టించుతున్నారు బాపిరాజుని నీ కూతురు పాపమ్మ మా గంగా పాపమ్మ చూసింది నా పొన్నే పురుషుడు మా రాజా నా నుదుటి కొంగం పోతే మా నాయన 105వ తనము తల మీద నా కొడుకు నా కన్న ప్రేణేశ్వర నాయన నా పుణ్య పురుషుడు చెల్లిపోతున్నాడు మాయమ్మ ఇక నా గోలి గోలి మానే అమ్మా ఎంత గోల పెడతన్నది మా అన్నమ్మ రాగాల ఎంత అలవ సోకుతున్నది పాపం పాపం అన్నమ్మ రాగాలు అలవ సోకుతుందయ్యా ఏడుస్తుంది ఏమి చేస్తాను అమ్మా నీ ఏను కట్టు రానవా బయలుదేరుతా ఓరేను కట్టు రానవా అమ్మా నీ వలరాజుని చూడ్డానికి బయలుదేరుతా కటికి మీద వేశారు వేసి అవనం ముట్టించుతున్నారు ఆదవులా వెళ్ళారు కానీ అవనం అంటలేదు పాపం మెల్లింది రాజా రాజా నాద నువ్వు చల్లిపోనవా నాయనో నన్ను ప్రేమించి తెల్లయాది నువ్వెందుకు చల్లిపోనావో ఓరయ్యా నా నుదుటి కుంకం పట్టు నారాయణ మా 105వ తరమా నా తల మీద పడుగో మా దేవుడు అయ్యా నా పుణ్య పురుషుడా బావనము చల్లిపోనవా నాయన నా మొత్తటైన తీరలేదు నా ఎంతటైన తీరలేదు నా మొత్తటైన తీరలేదు మనము ప్రేమించుకున్నావా మనము పెళ్లి చేసుకున్నావు మనకి చేతునున్న కంకణాలు మనకి చేతిలో ఉన్నాయా మనకి నట్టబాజు కాలిబావు మనకి నట్టనే ఉన్నాయా మనకి పంద్రమే దాకులు మా నాకులేని రాలేదా ఏంటిదే చూసావా అయ్యా, 阿哥来一点了，来喽，大哥。
ఎంత పని చేసినావో నీకు కనికారం నేను పుట్టలేదో బుద్ధురా రాజు చేసిన పండుగ చూడు అమ్మా ఏ పర్వతాలకెళ్ళి వేసుకొని వచ్చినా ఏ పర్వతాలకెళ్ళావో గంగా నువ్వు మేసుకొని వచ్చినా ఎప్పుడైతే పాపమ్మ గోలి పెట్టి ఏడుస్తుంటే అమ్మా వలంబరి దేవుని పిలుస్తున్నాడు నా పురుషుడు చెల్లిపోనాడు నా పురుషుడు తోటి నేను చెల్లిపోతా నా పురుషుడు తోటి చెల్లిపోతాను అమ్మో అమ్మా నాకొక్కగానొక్కడికే అని పాపమ్మ వలంబరదేవికి పల్లికొండను అప్పచెప్పుతుందయ్యా పున్నపురుషుడితోటి చెల్లిపోతానని గుగ్గులేల తరుగులు గుండాలు పేర్చుకొని సోమితి తరుగులు స్వామి గుండాలు పేర్చుకొని అమ్మా గంగా ఓలానాడు పాపమ్మ చెల్లిపోయి పాపమ్మ చెల్లిపోదు పాపమ్మ చెల్లిపోతే పాపమ్మ చెల్లిపోయిందిరయ్యా ఓరి మనమంద పట్టుకోరు పల్లికొండను పట్టుకొని వలంబరదేవి నేనేమి చేతురు తమ్ముడు ఓరి మనవడకు 5 సంవత్సరాలు ఈడొచ్చిందేరమ్మా ఓరి బడిలో వేసింది పల్లికొండని ఓరి బడిలోని పల్లికొండనేస్తే బడిలోని పల్లికొండను వేసింది బల్లా పుల్ల పట్టుకొని బడి నుండి వస్తాండి వలంబరదేవి చూస్తుంది ఓహో నాకు పుదుముల పుత్ర సంతానం లేదు నాకు పిల్లలు లేరు నా మనవడు చూడు నాయన ఆ పాటి పిల్లడర్రో తమ్ముడు నా వలరాజు వంశములోనుంతో నా వలరాజుకి ఎంతో నచ్చునో గంగో ఓరి పల్లికొండ బడిలో నుంచి వస్తుంటే అన్నం వడ్డించింది వలంబరదేవి అన్నం తింటున్నప్పుడు నాయన ఏడుచుకోని అన్నం వడ్డించుతుందరా ఓలవునే అమ్మమ్మో ఎప్పుడు నేను బడిలో నుండి వస్తుంటే అమ్మా నువ్వు ఏడుచుకోను అన్నం వడ్డించుదా నేను కూడికింత కొల్లొట్టుకొని వచ్చినాను అమ్మమ్మో పప్పుకింత పంటొట్టుకొని వచ్చినాను ఎందుకు ఏడుస్తున్నా అమ్మమ్మ నాకు గామిడి ప్రసాదము పెట్టడానికే నీకెంత బరువైపు నీకు అన్నము పెట్టడానికి రోరి మనవడు యాడలేదు నాయన నాయన నువ్వు పొట్టనిచ్చిరా మనవడా మీ అమ్మ పొట్టనిచ్చిరోరి మనవడు నాకు సంతానము లేదు మీ అమ్మ పుట్టనిచ్చి నాకు సంతానము లేదు నువ్వు పుట్టనిచ్చి మీ అమ్మ చెల్లిపోయింది నాయన నాయన నాకు అందుకేరా మనవడు ఏడు పొట్ట ఓడవునే అమ్మమ్మో అమ్మమ్మో అమ్మమ్మ అయితే ఏమిటంతా ఏమిటంతా మరేమిటి కాదు ఒరే మనవడా నాయన నాకు సంతానం అందు చింతల పోలేదురా కానుపు ఎందు మనవడా నాకు కల్తల పోలేదురు నాకు పిల్లల ఎందు మనవడా నాకు బెమతల పోలేదురు చాన పళ్ళకో
అమ్మమ్మ నీకెంకెందుకు పిల్లలే అమ్మ, నీకు 80 సంవత్సరాలే అమ్మమ్మ, నీ కుర్తికాలం వచ్చిందా అమ్మమ్మ, 80 సంవత్సరాలు ఉర్తికాలం వచ్చింది, పెద్ద కాలము బుద్ధి కొసలము ఓతకారు రాసి చేతికొచ్చింది. ఇలా మావాడు నాకు చూడు ఎక్కడికి ఉన్నది అయ్యా. నాయన నెత్తుటేక నెర్రలింది, పెద్ద కాలము బుద్ధి కొసల మూతకర్ర చేతికొచ్చింది, కళ్ళు మీద పొరల కమ్మొచ్చినాయి, ముడుకోత తక్కువ వచ్చింది రా నాయ. భూమి మీద నడుస్తుంటే నోటేటో పల్లమేటో తెలియకుంటుంది, దుమ్ములు గారు చేకలేదు నాయన. 80 సంవత్సరాలు వృద్ధికాలం వచ్చిందయ్యా, నీకెంకెందుకు పిల్లలే అమ్మమ్మ, ఇంక నీకెందుకు పిల్లలు. బండి ఉండనాడు శరీరం బాటలు ఇచ్చింది, ఉల్లితో రాలాడు శరీరం మొగ్గులు వచ్చింది, పనసపండు నాడు శరీరం పట్టులు వచ్చింది, నీకు ఇంకెందుకమ్మా అమ్మమ్మ, నీకు పిల్లలు ఇంకెందుకే అమ్మమ్మ. నాయన మనవడ నేదురా, ఏ శరీరం నాకు పోయినే, నాకు బండి ఉండనాడు శరీరం బాటలోకి గీసినే, నాకు సంతానము కాచి భ్రమల పోలేదు. ఓ మనవడా మనవడా, నేనేమీ చేతుండ్రో, నేను నోములు చెప్పుతారా అమ్మా, నువ్వు నోచుకోయే. ఏమిటి నోములు చెప్పుతావా? చిన్నపిల్లడవరా, నా కూతురు కడుపులోని పుట్టా. నాయన నా కూతురు కడుపులోని పుట్టా, నువ్వు నాకు సంతానం చెప్తావా? ఒరే మనవడా, నాయన నేనేమిటో రే మనవడా, నువ్వు పెద్ద కొండ పెద్దవాడు నోమునికి వెళ్తే అమ్మా మా మామ పెద్దరాజు జన్మమా, మా అమ్మ వాళ్ళందరూ దేవర్రు పోయి ఒరి ఎకన చూసినావా, అచ్చీపు జవనీలు వేరు కత్తూరి కావేరి కనక దాదీలు రెండమ్మాయని నా వాడని తెత్తర్రా, నా మంటి కొండలు పట్టుకున్నారు పోయి, మంటి కొండలు పట్టుకొని వాడ నీళ్ళొట్టుకోనారా, కుంకము కురియాలరా పదువు కుంకాలరా కలుపుకున్నాయన, జాతిగా జవభద్ర అత్రము పన్నేరు కుంకము కురియాలు పట్టుకొని అమ్మా మా నిలబడితా అన్నారు నారాయణ, నా నిలబడితా అన్నారు కన్నోరు, ఇక నెమ్మలగా పారుతన్నాయిరు, ఇక ఒంగోని తాన్నాలు మాయం, ఇక వంగలగా పారుతన్నాయిరు, నిలబడుతా అన్నాడు నెమ్మలక బారి, ఒంగోనుతా అన్నాడు వంగలక బారి, దాకోనుతా అన్నాడు డబ్బలక బారి, తడిపత్రం ఎత్తి పొడిపత్రమ కట్టి అంశల గంధేర ఐదళ్ళు కోరి చిక్కడ గంధాలు చెంచేసుకోరి జామకాయ గంధాలు ఒంటి నిండబోచి నిగనగమన్నాది నీలాది భోగి తగతగ మెరిశాయి దండపు గడియాలు మిరియాలు పోసి మెరుగుటద్దాలు అలుకు తలుకుమని ఆలీలు గొలుసులు అరిచిన పిల్ల తీగులు అచ్చింతాల పేరు నాయను అమ్మగారి మసాబులవుతండి, నా కాలువ పట్టీలు నా కనుబావిడీలు నా మిరియాలు పోసిరా మెరుగుటత్తములు నా భరితల బిల్ల తీగులు అత్యంతాలు నా కొంగర కల్లాతో పోయి కోకలు కట్టుకొని నా అమ్మవారి చూడు, కొంగరెక్కల్లాంటి కోకలు కట్టుకొని అమ్మగారి ముస్తాబులయ్యి నాయన అయ్యా ఇక నోములు చూడు తయారు చేస్తాం మన జీని జగంబరాలు అమ్మా గంగా మా జున్నుబారి గాలి చూడు, జీని జగంబరాలు చున్నుబానకాలు కమ్మటి గజ్జాలు కొమ్మరిటి పళ్ళు టెంకాయ కొబ్బరి తేనెరటి పళ్ళు మదనీచి తేనెలు మాయికి పొలాలు నాయుడు నేలకు చేరాడినాయి అనేతుగా సారావు నేతలు తప్పుతోటి తేనె మసరావు నేతలు మాయికి పొలాలు కర్రావు నేతలు కండు చక్రాలు గొల్లావు నేత పొరుచున్నుబాలు నెలకొట్టిన పెరుగులు నిమ్మ ఓటలు కొన్ని దాకొట్టిన పెరుగులు డబ్బ ఓటలు కొన్ని కమ్మట గచ్చాలు కొమ్మరిటి పళ్ళు నాయన నా యావు జున్నుబాలు అమృత పాలు
అమ్మ సాలు సానాన్ని పట్టుకోరు మా గంగా అమ్మా ఇక బయలుదేరుతున్నాడు మా గంగా రారా చెల్లుల్లో మా కన్నూరు రండి అమ్మా నా ఈడు చెలికత్తులో మా రర్రా ధనమల పొట్ట ధనమని పొట్ట నెల చూసి పొట్టెట్టు నేతోడి మొత్తం మా గుడి మీద పోరపుకొండ గుమ్మడాలు కొర్ర మా చల్లవారు సామారా చందడు ఒక మంచి అయ్యా కోరు తెచ్చిన బియ్య మా కొమరగిరి మల్లమ్మ పోతు కోడలు తల్లి పోతాలు బవిరి వచ్చే బుచ్చి అవరి ఆహా అమ్మా నా రారా చెల్లుళ్ళు ఓ పాపనోళ్ళు పంచమ్మ యాబోతులక్కమ్మ సాటోలు సంగమ్మ ఈటోలు ఎల్లమ్మ గుమ్మడాలు కొర్రమ్మ నెల చూసి పొట్టెట్టి నేతోడి మొత్తమ్మ రండి అమ్మా నేను నోములకి వెళ్తాను నోములకి వెళ్తాను రండి అని అమ్మా నాయన మా చీకటారి చెన్నయ్య నా చీకటారి చెన్నయ్యో పోయి ఓరి నాయ మీరు నోములు ఒట్టుకోని రావు నా వాళ్ళ రాజనాథు నా తప్పిళ్ళు తాళాలు రో ఏ మందుగుండు సామాలు రో పోయి ఊరి నాయ మతా పెద్దలతో నానాయన నా మందుగుండు సామాలు రో పోయి అయ్యా నా మందుగుండు సామాలు రో నాయన వన్నెలు రణబేరి చిన్నుల మోగుతుంది చిన్నుల రణబేరి వన్నెల మోగుతుంది వసంత రణబేరి వన్నెల మోగుతుంది బుజ్జిత బోరిగా బుద్ధిలేచినట్టు నాయన నా తప్పిళ్ళ తాళాలు నా తప్పిళ్ళ తాళాలు మా తమిళారు కంకులు తప్పుళ్ళు తాళాలు పట్టుకొని తప్పుళ్ళు తాళాలు గంగేరు గంగులు కోటికి దీపాలు నూటి కలుగుతున్నాయి నాయన మందుగుండు సామాను పట్టుకొని నా పేరైన ఓలివర్రా నా పెద్ద పెరంగీలు నా మూడు మూడు పొద్దు పంచి ఓరి నాయ నాకు ముంత జోతులు ఎత్తండి మాయా నా నోములు పట్టుకోను పోయి నోములు పట్టుకొని అమ్మవారు అమ్మ పెద్దకొండ పెద్దవాడు నోములకి బయలుదేరు ఇక్కడ పెద్దకొండ పెద్దవాడు నోములు కోరి తమ్ములు అయ్యా ఇక్కడ బయలుదేరు తన్నాది చూడవా ఇక నోములు పట్టుకోను పట్టుకొని నాయ ఇక పెద్దకొండ పెద్దవాడు నోములుకో బయలుదేరు పెద్దకొండ పెద్దవాడు నోములకు బయలుదేరింది అమ్మ గంగా మీ పెద్దరాజును ఎత్తుకొని దనుముకొండ మీ మామ పెద్దరాజు మా గంగో అమ్మా అమ్మా నీకు దనుముకొండ వచ్చినాడే మేమా నీకు తనుముకొండ వచ్చినాడు అమ్మా మీ మామ పెద్ద రాజు చూడు ములకంతా వాడి కొమ్ముటేనిగే మీ తారా ఓది పెద మామ ఓ గంగా ఒలి సందప్పుడు నీ జరగా సరదాలు కొలువు ఒలి మధ్యాహ్నం నీ జరగా మా చూశావా అమ్మా గంగా సందప్పుడు నీ జరగా సరదాలు సందప్పుడు నీ జరగా సరదాలు కొలువు ఉత్తోయి నీ జరగా భోజీలు కొలువు ఎమకలు నీ జరగా ఏజీలు కొలువు అమ్మా తెల్లగా తెల్లవారిన దాకా మాకంతా దేవేంద్రుల పండుగ అయిపోయిందిరో పోయి అమ్మా దేవేంద్రుడు దాబద్దం చూడరా వారవురా మనవడు మనవడా
నాకు అక్క కొడుకురా నాయనా ఒక్క కొడుకు మసుకలే అయ్యా నాకు అక్క కొడుకురా మనవడు సంతానము సరిపోద్దా అమ్మమ్మ ఒక్క కొడుకు ఒక అగ్గి పుల్లని నమ్మనేము అమ్మమ్మ నాకు మరికొక్క నోము చెప్తే నువ్వు శ్రీకారం వెయ్య నోములకి వెళ్తావు మా మామ సమాధి రాజు వారెత్తర కొడుకులు నాయన నీకు సంతానం సరిపోతాదిరో మనవడా నాకిద్దరు కొడుకులు తోడ్రో నాకు ఏడుపు కూడరా మనవడు నాకు మరికొక నోము చెప్పు అమ్మమ్మ పోయి మనవడా మరికొక నోము చెప్పు నాయన నేనేమి చేతును నేనే రాము చెప్పిదురు పోయి మరికొక నోము చెప్పు మనవడా నాయన నేనేమి చేతులు ఇంక చూసిన నాయనో నాయనో నేనేమి చేతురమ్మబ్బా ఓ గంగ నీ ఐదుగురు మామలమ్మ వాళ్ళందరూ కొన్నారు ఎరుణోకరాజు నరుణోకరాజు సింహాది రాజు పోలి రాజు పెద్దరాజు ఐదుగురు కొడుకులు నాయన ఎవరికయ్యా ఐదుగురు కొడుకులు అమ్మమ్మ సంతానం సరిపోద్దా అని అడుగుతున్నాడు నాకు ఐదుగురు కొడుకులు మనవడు నాకు కులగోత్రం ఎంచడానికి రయ్యా నాకు కులగోత్రం ఎంచడానికి రోరి మనవడు నాకు కూతురు కావాలరా మనవడా నువ్వు కొబ్బరి గంటలు నోములికెళ్తే అమ్మా నాకు జ్ఞానత్త కొబ్బరము నాకు ఆయుధాలు చూసినావో నాకు జరిగి చంపుతుందరయ్యా నాకు కాసిన నావులు ఉన్నాయో నాకు తన ధాన్యాలున్నాయి ఓ రెండు నాయంటో నాకు పిండాయి ఉన్నదా ఓరు డబ్బు నాయంటో నాకు దాకోనున్నదా ఎండి నా ఇంటి పిండాయున్నాయి డబ్బు నా ఇంటి దాకోనున్నాయి ధనము నా ఇంటి దాయితాయున్నాయి పాత బంగారం పాత పోసినట్టుకున్నాయి నాకు ఇంకేమిటి అయ్యా అయ్యా నాకెందుకెంకో తమ్ముడు రారా చెల్లుల్లో చెల్లుల్లో అమ్మా కార్తీక సంవరాలు నోములికెళ్దామా ఇక 4 సంవరాలు మా గంగా పోయి మనం గంగ పూజలు చేసుకుందామా అమ్మ 5వ సంవరమా పోయి మనం ఈశ్వరుడు పూజలకి వెళ్దామా మనం ఆనాడు చూడు 4 సంవరాలు గంగ పూజలు చేద్దాము అరిటోక మీద అరిటిదొన మీద దీపమెత్తి అమ్మా సప్తసముద్రాల గెద్దులు మొదలుతామంతా 5వ సంవరం ఈశ్వరుడు పూజలకి వెళ్దాము రారా చెల్లుల్లో నాకంట చెల్లు నాకంట పెద్దోడు నాకంట పెద్దోడు అమ్మా నా ఎక్కడారా నేను కార్తీక సంవరాలు నేను లోపలికి వెళ్తానా
వెళ్ళి అమ్మా బయలుదేరతా అయ్యా నోములకి వెళ్తామని టైంలోన నాయన గాబర పడకండి నాయన అయ్యా ఒట్టేటిన అంతా పొరాలేదు అమలరాజు మా గంధగోపాలు రాజుతోటి వైరి మాడినాడు నాయన ఓ లక్ష్యం మీద రాజునే అంది పొడిచిన నా గుర్రం మీద రాజులు పోయి నా కుచ్చి పొడిచినాడు నాయన నా ఏనుగు మీద రాజులు పోయి మనకి ఎత్తు పొడిచినాడు కన్నూరు అమ్మవారి రాజులను చూడు మనకి అందగా పాలిరాజు నా యుద్ధం చేసినారు మన రాజు తల్లి పోరాడా వరరాజు చెల్లిపున్నాడు అమ్మగారు నోములు కొట్టుకొని బసమదేవుడు నోములకి వెళ్తామని టైంలో వలరాజు చెల్లిపున్నాడు అమ్మ అయ్యా అల్ల పరమదాము పల్లికొండ మీ 5 మామలకు మా గంగో పోయి పెళ్లి చేశాడు అమ్మా నా యావుళ్ళు మేపినాడా నా యావుళ్ళు మేపినాడు రో పోయి నా జరి సంపద ఎడ్డాడు రా ఇంక చూసినా నాయను 5 మల్లకి పెళ్లిళ్ళు చేసి 5 రాజులకి పెళ్లిళ్ళు చేసి అమ్మా గంగా నీ పెద్దంత పెదమాదేవికి పిల్లలు లేరు చూసా నీ పెద్దంత పెదమాదేవికు అమ్మా ఏ పిల్లలు లేరు చూడు ఒలి మన్ని రాజులు చెల్లులో ఒలి మరదల కొమరమ్మ మన్ని రాజులు చెల్లుల మరదల కొమరమ్మ ఆ పాలు చూసి మన్ని రాజులు చెల్లుల మరదల కొమరమ్మ అయ్యా రాజుల చెల్లుల ఓ రామశిలకన్నా గజ్జి రాజుల చెల్లుల గారాల పట్టి ఆహా అమ్మా అరిసి అద్దులోన నెమ్మ పండు గజ్జి రాజుల చెల్లులు గారాల పట్టి మన్ని రాజుల చెల్లు మరదల కొమరమ్మ అయ్యో నాయన ఇంక చూసినా నాయను నేనేమి చేతులు తండ్రు నాయన ఇంక చూసినా అయ్యో నాయ మా మరదల కొమరమ్మ రావమ్మ కొమరమ్మ చూశావా అలకించండి అడిగా అడిగా అయ్యా అతివాగ్రాన కొమరమ్మని పిలుస్తాడు కొచ్చరులు కొమరమ్మ గంగా అలకొందమ్మా అమ్మా కొచ్చరులు కొమరమ్మ చూడు మాట్లాడకండి ఎవరు కొచ్చరులు కొమరమ్మ చూడు గంగా నాయన ఇప్పుడు దాకా పడుకోడు కొంతు ఇక్కన కాండి పడుకోడు మా కొంతురు మీరు గాబర పడకండి తమ్ముడు ఓరి మాయుదారి మా గంగో అడిగలు బ్రహ్మ అయ్యా నాయన అలా నాడు చూసినావు తమ్ముడు మన రాజులు చెల్లడా మరదల కొమ్మరా మరి ఆ రాజులు చెల్లడావు రాజమానికమా గజ్జి రాజులు చెల్లడావు గారాల బట్టి అమ్మా అమ్మా రావమ్మ రావమ్మ కొమరమ్మ మీ అమ్మలో సిరినోములు కొమరమ్మ ఏ నోములున్నాయి చెప్పవే మా అమ్మలో సిరినోములు ఏ నోములు నొయ్యగలవే వదినా మా అమ్మ 3 ఏళ్ల పాయమనాడు మా అమ్మ మొంత జోతులెత్తునా మా అమ్మ 4 ఏళ్ల పాయమనాడు మా అమ్మ బిందు జోతులెత్తులర్రా మా అమ్మ 5 ఏళ్ల పాయమనాడు మా అమ్మ ఎర్ర జోతులెత్తునా మా అమ్మ కొన్నేళ్ల పాయమనాడు వదినంబో మా అమ్మ కోడిలు నోములోసునా మా
పట్టిన బతాలో వదినమ్మో నువ్వే బతాలు పడతా వదినా నేను శక్తి బట్టయినదన్నైతో వదినా నేను శక్తి బట్టయినదన్నైతే అమ్మా మీ నోములను ఆస్తాను చెప్పవమ్మా మా అమ్మను ఇరాని నోములు వదినమ్మో ఈశ్వరుడు బసమదేవుడు నోములున్నా ఈశ్వరుడు బసమదేవుడు నోములికే అమ్మా ఏ నవిసి భోగాలు పట్టింది చెప్పవే సిడి జడంబరాలు జున్ను బానకాలు కమ్మట గజ్జాలు కొమ్మరిటి పళ్ళు టెంకాయ కొబ్బరిలో తేనరిటి పళ్ళు చూడు ఒలి మగనీజి తేనెలే మాగి పొలాలు దారాబు నేతలు ఒలి దప్పతోటి తేనెలా ఒలి నాలుగు చేరాడు తన్నయే నేతువు కావుడు ఒలి సారు సామాను ఇక సమకూర్చుతల్లా చూశావా సాలు సామాని సమకూర్చుకొని నాయన్ సాలు సామాని సమకూర్చుకొని అమ్మా గంగా నాయన అలనాడు చూసినావో గంగా నేనేమి చేద్దును అమ్మో ఎండు పువ్వులు ఏదో ఉండాలి తమ్ముడు ఎండు పువ్వులు ఏది ఉండాలి బంగారు పువ్వులు పందెం ఉండాలి సాలు సామాని పట్టుకోని నోములకి వెళ్ళింది మావమ్మ అని ఓ గంగా కొమరమ్మ చెప్పుతల్లాదు నేను పువ్వులు పుష్పాలు ఎక్కడ తెస్తాను నేను సాలు సామాలు ఎక్కడ సమకూరుతాను తమ్ముడు నందుని నాయకి నాయుడు తీసిన నల్ల క్షేత్ర వెలగోలి గంగో 49 ఆవులు 4000 కొట్టించులా ఒలి జల 90 ఆవుల్లో గంగో ఒలి 9000 కొట్టించుదల్లా చూసావా 49 ఆవులు 4000 కొట్టించి జల 90 ఆవులు 9000 కొట్టించి అమ్మా ఊరూరు ఒప్పర్ల వెలుద్దాలో గంగా ఇకన ఊరూరు ఒప్పర్ల వెలిపించో ఇకన కంతకాలు పెంచుదల్లో మీ అద్ద ఒలి నక్కు నాంగలగలవోడు గంగో ఒలి రెడ్డి నాయలు వెలుద్దాలా ఒలి సోడి పిండి కన్నో ముసలాడు కొనికేస్తాను ఒలి సోడి పిండి కన్నా ఒలి సొగసైన దుఃఖర్రో తమ్ముడు ఒలి గంటి పిండి కన్నో మా ఘనమైన దుఃఖ మా ఊద పిండి కన్ను నా ఉరువైన దుఃఖర్రా రెడ్డి నాయుడు అసిరెడ్డి పుజిరెడ్డి ఐదాడు అప్పిరెడ్డి గడగడ తమ్మినాయుడు గంటల అప్పలనాయుడు ఏంగిరెడ్డి సిమన్నాయుడు ఏంగ తప్పలనాయుడు బలగ స్వామి నాయుడు బొమ్ము కురుమనాయుడు నాయన చూడు అసిరెడ్డి పుజిరెడ్డి ఐదాడు అప్పిరెడ్డి గడగడ తమ్మినాయుడు గంటల అప్పలనాయుడు ఏంగిరెడ్డి సిమన్నాయుడు ఏంగ తప్పలనాయుడు బలగ స్వామి నాయుడు బొమ్ము కురుమనాయుడు నాయన రెడ్డి నాయులు వచ్చినారో ఏలు పూసిన ఒలి సోడి పిండి కన్ను గంగో నీకు సొగసైన దుక్కు చూడు ఒలి గంటి పిండి కన్ను అమ్మో మా ఘనమైన దుఃఖర్రా సోడిపిండి కంట సొగసైన దుక్కి గంటి పిండి కంట ఘనమైన దుక్కి ఓడపిండి కంట ఉరువైన దుక్కి దుక్కులు దున్నించి అమ్మా గంగా 5 మామల పేర్లు పెట్టి 5 తోటలు వేస్తాం
మీ మామయ్య నాకు రాజు పేరు పెట్టు పోయి ఊరి నాయ ఇక ఎర్రమల్లి తోటేసింది మీ మామయ్యమ్మ అది రాజు పేరు పెట్టు పోయి సిరిమల్లి తోటేసింది. అమ్మ గంగా మీ మామగారి పేరు పెట్టి మీరు అరుణాగరాజు పేరు పెట్టు పోయి నల్లమల్లి తోటేసింది. అమ్మ గంగా మీ తోటలు చూడు మీ 5 మామల పేర్లు పెట్టు గంగు 5 తోటలు వేసింది మీ అత్త తోట కాపలదు మాయమ్మ. అమ్మ గంగా చూటారు పాతన్నలు పిలిచిందే రారా పోతల్లో రానాయన పోతన్నా నా తోటలు కాయు నెలకు ముమ్మారు గొప్పతావు నెలకు ముమ్మారు నీలిపోయు నాయన నా తోటకు రా పోతన్నా నాకు 3 రోజులకు గొప్ప పోతన్నా 3 రోజులకు ఒక్క నీళ్ళు నాకు పుదుముల పత్రం సంతానం లేదు పోతన్నా నేను పద్మదేవుడు లోపలికి వెళ్ళాలి నేను పద్మదేవుడు లోపలికి వెళ్ళాలి పోతన్నా నా తోట ముందు కాయలు కాయాలు నా తోట ముందు కాయలు కాయాలి నా తోట ముందు పువ్వులు పుయ్యాలి పోతన్నా పోతన్నా నీకు చుట్టుకొట్టు కట్టి సొమ్మ నీరు పోయిరా నీకు చుట్టుకొట్టు కట్టి పోతన్నా నేను సొమ్మ నీరు పోతారా నీ కొలిచెంత ధనవరా పోతన్నా కొలకింత ధనము నాయన నేను కొంగమాట కడతాను కొలిసింత ధనము అయ్యా కొలిసింత ధనము కొలకింత ధనము కొంగ మూట కడతా నాయన పోతన్నా మా తోటల కాయరో ఓరయ్యా ఒలి పోతల్లో గంగు తోట కాస్తాండు. అమ్మా మీ తోటి కోడల తోటలకే నా 3 రోజులకు ఒక్క పోయి 3 రోజులకు ఒక్క నీళ్ళ మీ అత్తగారి తోటకమ్మా మీ అత్తగారి తోటకి అమ్మా అమ్మా ఓరానాడు చూడు నాయన శనికబడి తోట చీదరించింది మంచుబడి తోట మట్టులేసింది గాలి తగిలి తోట గాదరించింది నాయన వైకంఠానికి మాయమ్మ భోజనము తగ్గవే వైకంఠానికి తోట భోజనము తగ్గవమ్మో వైకంఠానికి భోజనము తక్కువ శతావరిగుల తోట పెరిగిస్తున్నాయి. అమ్మా గంగా మీ అత్తగారి తోట కడకమ్ముని కసరగాయని లేదు గంగు మీ 4 తోటి గోడల తోటలో ఎల్ల పూజ తంగుడు అడిగినట్టు గొల్లయా ముద్దురాలు రెల్ల పూసి తమ్ముడు అడిగినట్టుకున్నాయి తమ్ముడు పూసి రెల్ల అడిగినట్టుకున్నాయి పూసిన పువ్వులు పునపరుచ్చారు కాచిన కాయలు కలపరుచ్చారు. నాయన ఎంత శృంగారము ఉన్నది మీ అత్తగారి తోట మీ అత్తగారి తోట అమ్మా కసరకాయ కాయని లేదే కడకమ్మని చూశావా కార్తీక సంవరాలు నోములు దగ్గరికి వచ్చినాయి. అమ్మా రాజల్లులు నేను కాశీలండి వచ్చినాడు గంగాలి నీ కన్నే బ్రాహ్మడు
ఏ ముగ్గాసి బ్రాహ్మణు గంగు ఎంత మూలమైనాడు చూడు ఏ ఆకాశి బ్రాహ్మణు గంగాలి అమ్మా ఎంత ఆదుకున్నాడు చూడు ఓడమామ సంజితం గంగాయి అమ్మా ఓలేరు గొలరాజు ఎడమామ సంజితం ఏడుపు గొలరాజు కుడుమామ సంజితం కులమ కల్లరాజు అరటి తప్పనాడు ఆదవ కులరాజు పలిక బంకనాడు పట్టాభిరాజు చొక్కబడ్డి పెట్టడు చూర్జులికి మాకడు చదువు మీద రాజులికి సలాము చేయుడు నాయను నాయన నీ పాలుకోవడానికి పదిలమన్నా ఒలి సందప్పుడు కొలిచిన పాలా అమ్మా ఒలి సరదాముకు రాకపోతే అమ్మా గంగా ఒలి సరిదామని ఒలిసిన పాలు ఒలి సరిదామని ఒలిసిన పాలు ఒలి సందప్పుడు రాకపోతే నమ్మడమని బాలి గంగు ఒలి నిన్నెంబు చెయ్యడమ్మా మని బావా మని ఆకటన ఉన్నదాలి గంగు అమ్మా ఒలి కాజుగంబానికి కట్టేసి కొడతా ఒలి కుదిలించాలి గంగు మని మొమ్మారి మని పారు ముద్దుగా కొలవయ్యా మని మొమ్మారి మని పాలు మని ముద్దుగా కొలవయ్యో ఈ ఎడమాము జంజతు నా ఏడువా కొలరాజా నా రిచ్చాగు రక్షకుడు నా ఆచారమంతుడు ఏలించిన రాజా కొట్టవతారా ఇచ్చకల గొల్ల బుద్ధవతారా నింగ మొద్దడారా రాజు కోరితమా నాయన నా రాజు కాటమరాజు ఆవులు కాచిన రాజా ఆనందభోగి పేలించిన రాజా కుష్టవతార నాయన నా గుడ్డి మీద బాస గుమ్మానికి తెలుసా నా అసలు సిసలైనోడు నాయన అసలు సిసలైనోడు అమ్మా నా యావరా కాటమరాజ్ మన నమ్మడే మరి బావా మనకి నిన్నెంబు చెయ్యుడమ్మా మరి పాలుకోవడానికి కాశీ నుండి వచ్చినాడు కన్ని బ్రాహ్మడు అమ్మా గంగా ఒలి కొరసమగ్గల పేతే కూర్చుండదు నా రావయ్య కమ్మారి ఆయన ఒలి రమ్మాని పిలిచినాడు రాబా నా ఏముతులు కొట్టించో పోయి నా కొంచాలు తురిమినాడు రా నా రామవతారం నాటిదో నాయన మా రంగైనాదు నా వరవతారు నాటిదో నా ఒండైనాదు నా పాపమ్మ గోరింటే నా గొలుసులాయితూ నా రాజుగా దాతు మనకి రంజల్లు తల్లాదా చూసావా అంటే ఇంక ముసలి నాదుకే చూస్తాడు అయ్యా రాజునాథు రంజాల తలాడు కుదిలించి నీ పాలు తమ్ముడు కుదిలించి కొలవయ్యో బ్రాహ్మణ మనకెండి కొరడాలి తోట పోరా మనకెన్నోడు కొడతాడు మనివా ఇందాక కొలిసిన పాలు ఇప్పుడు రాకపోతా మని భావనమ్మడు ఎంత బోరా ఇందాక కొలిసిన పాలు ఇప్పుడు రాకపోతే అమ్మా ఉప్పు ఉపాసాలు తోటన్నారే మని రాజులు మనకి అప్పులు చేసినారు గంగా
మనకి పండుగ తెచ్చినారు చూడు నీ పాలు రాకపోతాడమ్మా మన పాలు కొలిపికి రాకపోతే అమ్మా మన మా చేపన పడిపోతా మా ముద్దురాలు గంగోరమ్మా మనకి మమ్మారు పాలు కొలవయ్యా చూసావా మమ్మారు మన పాలు కొలిసి అమ్మా గంగా గంగా మా ముద్దురాలు గంగో ముందు వందరా అందమైన మెత్తలసులేను గంగా నువ్వు ఎలుచుకోనున్నావు గంగా నువ్వు వంకబోరాలు గంగంతో ఎంత అందమగొన్నావో అయ్యా అందుచేతని బ్రాహ్మణియ్యా నాయన కుదిలించో పాలు కొలుస్తా నాయన ఇంక చూసినా నాయన కొరత మొక్కల పేట కూర్చుండబెట్టా వరదాలు గలవాడు గంగో మీ ఉన్నయినా కొలరాజు మడత పంచిన వాడే మన మన్నిపు కొలరాజు ఓరంచు పంచిన వాడే నానందా పోయి ఓరి కట్టు పంచిన వాడు నాయన మన కైసారి కొలరాజు ఓరి చేతుల గోత్రములు మన శంకరములు గలవాడు మడత పంచిలవాడు మన్నెపు కులరాజు అంచు పంచిలవాడు ఆనందభోగి పొత్తు పంచిలవాడు బచ్చైన దేవు అమ్మా గంగా నీకు సన్న పంచిలే సైకిల్ కట్టుగా ఒలి కూర తిరిగిన వేసమో అని కోమల కొదమా ఒలి సామలా సాయే మరేరా నీరుడర్రా ఒలి పంతానికి పెళ్ళాడినాడు మనకి పంటలు వచ్చేసిన పాలుకొల్డానికి కాశీ నుండి వచ్చినాడు కన్ని బ్రాహ్మడు అమ్మ గంగా ముదిలించి కుదిలించి మని పాలు కొలయే ఈ అంకబోనాలు గంగో ఎంత పని చేసినవో గంగు ఈ చుట్టాలు బంధువులు గంగో అమ్మా ఎంత పండుగ అనుకోవాలను కొన్నా నీ గాజు పట్టిన గాంధారు గంగో రవనత్నాలు మగము రంగు తప్పిపోయిందా నీ పాలు వలిసిన పోదారు గంగో ఒలి రవనత్నాలు మగమోడిపోయింది ఈ ఆచాపరవులు మెచ్చుతారు నీ చుట్టాల బంధుకులే భయపడతారు చూశావా అమ్మవారు పల్లికుండ నాయన అమ్మా అయ్యా వలంబర పెదమాదేవి తోటలాడాడు నాయన చినికబడి తోట సీతరించింది మంచిబడి తోట మట్టులేసింది నాయన మరి గాలి తగిలి తోట మరి గాదరించి తన్నాడు వైకంఠ అనుకో నా భోజనం తక్కువరా వైకంఠానికి భోజనం తక్కువ శత ఒరుగుల మీద ఉంది తోట రండమ్మా ఓ చెల్లుళ్ళు రండి నాకు కార్తీక సమరాలు నోములున్నాయి రండమ్మా తోటల చూపులకి వెళ్దాం రాజల్లుళ్ళు మనకి సాయమాని బాలికేలు వేరు మా గంగా
సాయిమాన పాలికీల మీద అమ్మా ఇక తోటల పరిపాలనగా మా గంగా తోటల పరిపాలనకి అయ్యా మాట్లాడక అయ్యా తోటల పరిపాలనకి అమ్మా 5 సాయిమాని పాలికీల మీద వస్తలారు సాయిమాని పాలికీలో వస్తే అమ్మా తోటలు చూసినావో గంగా ఇక ఎగువ నిండి దిగువుకో దిగువ నిండి ఎగువకి తోటల పరిపాలన చేస్తానరే దేవి ఎగువ నిండి ఎగువ నిండి అమ్మా ఎగువ నిండి దిగువుకో తోటలు చూడు మీ పెద్ద తోట అమ్మా ఎవల తోట కడిగాలే పారిపోతున్నా మీ పెద్ద తోటమ్మో మా గంగా పోయి అమ్మా మీ తోటను చూసిందా మీ 4 రద్దల తోటలు మా గంగా పోయి కాయలు కాశాయి పూసిన పువ్వులు పునపరుచాలు కాసిన కాయలు కలపరుచాలు అమ్మా మీ పెద్ద తోట చూడు మా గంగా కడకమ్ముని కసర గాయని కాయలేదో గంగు మీ అత్తగారి తోటను చూసింది మాయమ్మయ్య వేరో గోలుమని గోలు పెడుతున్నాడు అమ్మా అన్నమ్మ రాగాను అలవ సోకుతందో తోటను చూసింది కడకమ్మని కసర కాయ ఏం లేదు ఏమి చేతును భగవంతుడా నా తోటి కోడల తోటలు తెల్ల పూజ తంగుడు ఒరిగినట్టుకున్నాయి తంగుడు పూజ తెల్లొరిగినట్టుకున్నాయి కాసిన కాయలు కలపరుచ్చాలు పూసిన పువ్వులు పునపరుచ్చాలు ఓ గంగా నీకు 10,000 వందలు ఒలిబారి చెవులు గంగో బాగాది గద్దెవమ్మో ఈగాల చూసావో అమ్మా రాజులు చూసినావో కాసిన కాయలు కలపరుచ్చాలు పూసిన పువ్వులు పునపరుచ్చాలు తోటలు చూసి నాయన భగవంతుడా నన్నెందుకు పుట్టించావు నా నాయనో ఈ జన్మమెందుకు ఎత్తినాను ఈ జన్మమెత్తిన బదులు ఈ జన్మమెత్తిన బదులు అడవిలోనొక రుచిమాయి పుడితేరావు నన్ను సోకించిన రాబోయి నాకు సోమిది తరుగు లేని కొట్టుకుంటురో ఈ జన్మమెందుకు ఎత్తిరానాబోయి అని అమ్మా ఏ వలవల కందేరో పెదమాదేవి ఏడుస్తుందయ్యా ఈ జన్మము నేను ఎందుకు ఎత్తాను అడవిలోనొక రుచిమై పుడితే గండ్రదూలానికైనా నన్ను నరుక్కుందురు అయ్యా కొండ మీద ఒక సాపాలం రాయి పుట్టినే తోలిసురుకోవడానికి తిరగలైనా చేసుకుందరు అని అమ్మా వలవల కన్నేరు వలవ జోగుతలాదు అన్ని గారి బ్రహ్మ రామ రామ రామో శ్రీరామ రామ ఏ బ్రహ్మైన నచ్చలేదో దేవుడు నాకు వైకంఠడేని నచ్చలే నాకు వైకంఠడేని నచ్చలేదో రమ్మో నాకు వరమలే ఇవ్వలే నాకు పరమాత్మడైన నచ్చలేదో గంగో నాకు ఫలితాలు కలగలేదర్రా అని ఏడుస్తుంది కుడుకన్ను కన్నేరు కుంకమై పారుతుంది
ఎడమకొండ కన్నేరు ఏలేరులు అయి పారుతుంది. అమ్మగారు ఏడుస్తుంది. అమ్మగారు ఏడుస్తుంది. నాయన ఏ బ్రహ్మ రాసినాడో ఈ రాధా, ఏ బ్రహ్మ రాశాడో తమ్ములారా, ఎంత రాధ రాజీనామా చూసినావో అనేక కలకల కన్నేరు గంగు, ఎంత కలవ సాగుతున్నది చూడు. ఏమి వలవల కన్నేరు గంగు, అమ్మా ఎంత వలవ సాగుతున్నది. చూసావా ఎల్లెల్లి బండి ఆఫ్ అవుతాను. ఏటో మనోడు అయ్యా, నువ్వు మాత్రం కట్టోడువే అయ్యా. మంచిది మంచిది అమ్మా. పయ్యాను చేపడు మాని నాయన అమ్మా, ఏ బ్రహ్మరాజుని రాతో, ఏ బ్రహ్మరాజుని రాతో నాకు తప్పనట్టుగా ఉన్నాడు. ఏ అన్నిగారు బ్రహ్మ నేనేమి చేతున్నా నాయుడు అనేసి అమ్మా కలకల కన్నేరు మాయమ్మ, నా వలవల కన్నేరు ఎంత అలవసాగు తన్నాడు. ఏ నా చిట్టులోని చెమ్మాదురు ఓ రయ్యని కూర్చొన్నా, ఏ నా మానవా జిల్లాలు నా మామంచి జిల్లాలా, నా సినిమా గడవోడు నా చెమ్మాది రప్పన్నా, ఏ నా అంచు పంచులు వాడా మా ఆనంద భోగి, వరి గిరియాలు గజ్జులతో మా తమ్ముడా ఈవేళ, ఓరు రారా చెమ్మాది నా ఎర్రి తమ్ముడు నాయన, నువ్వు రణములోనికి వెళ్ళరోరి తమ్ముడు. ఓరవురా పోతన్నా నా సనబరాలి పెళ్లి కొడుకు, నాయన సనబరాలి పెళ్లి కొడుకు మన చక్కనైనా పోతా. ఒరే నాయన అడ్ర వస్తాడు పోతాను నాయన మన తోలు కాలి ఓడ్రో, మా తోలు కాలి ఓడ్రా మా తొమ్మారి పోతన్నా నా సనవరాలి పెళ్లి కొడుకు మా చక్కనైనా తమ్ముడు, నా వరదాలు కలవోడ్రు నా ఒన్నైన దేవుడు రా. అయ్యా నా రారా పోతన్నా నాయన రారా పోతన్ను తమ్ముడు, మన గంగప్ప పండుగ చేద్దందిరారయ్యో. ఓరి నాయన 77 అక్క చెల్లెలకి రా తమ్ముడు, మన కౌరులుంచురా పోతన్నా, మరి 33 అన్నదమ్ములకు రా పోతన్నా, మరి కౌరులుంచురా తమ్ముడు. ఓరేగుతో సోమవారం రా తమ్ముడు, మన గంగప్ప పండుగ చేస్తండి. ఓ రంకమోనోలు గంగు మనకి పండుగ చేస్తందిరు. నా ఊరూరి కొన్నాదే మా ఉజ్జడి తల్లు, ఏ నా ఊరూరి కొన్నాదు నా ఉజ్జడి తల్లి. ఏ మా రాజుగాడులు ఉన్నాడు నా మధ్య గౌరమ్మ, నా పెద్దవాడులు ఉన్నాడు మా కనకా దొరగ తల్లు. నాయుడు నా ఊరూరికి మాయమ్మ ఉజ్జుల తల్లి. ఏ గంగా
నిన్ను కోముట్లు కొలుస్తారే నిన్ను కొంతమ్మ వంటారు నీకు బ్రాహ్మణులు కొలుస్తారే నీకు బ్రహ్మదేవుడు అంటారు నిన్ను కాపులు కొలుస్తారు నీ కూరమ్మ తల్లివమ్మ ఓ గంగ నిన్ను గొల్లల కొలుస్తారే నీకు కావు పండుగలు చూడు ఓ గంగ నిన్ను సాకల కొలుస్తారే నిన్ను పల్ల పండుగలు చూడు నిన్ను కోముట్లు కొలుస్తారు నిన్ను కొంతమ్మ అంటారా ఊరూరికి ఊరూరికి అమ్మా రాబడి పడకండి ఊరూరికి అయ్యా ఉజ్జుడు తల్లి అంటున్నారు ఊరూరికి ఉజ్జుడు తల్లి వమ్మ నీ తమ్ముడు పోతన్న చేతే కౌరులెట్టరా తమ్ముడు పోతన్న వచ్చాడు గల్లు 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 అనుకోని నాయన నా గంటల గన్నాడు నా గంటల గన్నాడు నా రారా పోతన్నా నా ఉన్నయ్య దేవుడు నా వరవు దారుడు నా బచ్చైన దేవుడు నా బంగారు తల్లిడు నా గల్లు గల్లు అనుకోరు ఆ మాటలుగా చేద అయిపోతున్నారు అయ్యా నా గల్లు గల్లు అనుకోను గల్లు గల్లు అనుకోని ఆ 33 అన్నదమ్ముల గడికి ఆ 66 అక్క చెల్లెల గడికి వెళ్ళి పోతన్నా వెళ్ళి నాయన అబ్బా మా అబ్బ గంగప్ప 8 చేతులు ఏరువా గంగ 9 చేతులు కనుకొండ ఏరువ 12 చేతులు భాగీరథ గంగ అమ్మా అస్తావేరు కంకణాల దీపవాణి చక్కటి శారదంబ భారతీయ జగదంబ బల్లి తీగల గంగ భాగీరథ అమ్మా నేను కౌరులకి వెళ్తున్నాను నేను కౌరులకి వెళ్తున్నానే అప్పా నాకే చెప్తావన్నాడు ఓరి తమ్ముడు అది గొల్లరాజెత్తిన వెళ్ళిపోతురు తమ్ముడా నీ బతికెళ్తాన్రా తమ్ముడు గొల్లరాజు ఇచ్చిన వెళ్ళిపోతూ దేవుడు బయటికి తెచ్చి దేవుడు పందిట్లోనికి తెచ్చి పోతును తీసిన వరకు ఆ గంగాదేవి ఉంటాది పోతుని తీసిన టైంలోన తమ్ముడా నా ఎదురా నా పోతూ ఓరు తమ్ముడా ఎదురా నా పోతూ పోతన్నా నా దిక్కున అయ్యా నాయనా పోతన్నా అయ్యా సాగర్ వంకాయ మెతుకులు ఆరామా వంకాయ మెతుకులు తిన్నాగానే ఆరగలేదు ఇంకా ఇంకొన్నా ఇంకా కాదు ఇంకా గట్టిగా అంటే మరి ఇంకా తెల్లారా हम नहीं बता रहा खूब अलग तप अलग मध्य खूबंడి ఆమె अलग తప్పు खूबंడి తిరుగు పని ఉంది ఏడా ఎన్ని గంటలు మాత్రం అయితే అప్పుడే మొదలు చదువు మరి చికెనా మరి అప్పుడు అన్నట్టుగా ఉంది మొగుడు అయినా మావాగనాడు ఉండు మరి తాగుతానమ్మా కోతులు ఇప్పుడు అలా ముందుకుని